안녕하세요, 배관 꿀팁입니다. 벌써 날씨가 더워졌습니다. 오늘 제가 알려드리려고 하는 제품은 우리나라의 PVC 파이프 하면 대표 기업인 PPI 파이프에서 생산하는 2040 방음관 파이프하고 제품에 대해서 알려드리려고 합니다. 특히 이 제품은 고급 빌라나 고급 주택을 설계하시는 설계사분들이나 또는 건축주분들이 꼭 한번 참고하시면 많은 도움이 되실 겁니다. 특히 이 제품은 서울 공대하고 공동 개발을 해서 세계 최초로 화장실 소음 문제를 해결을 했고, 이 제품들은 그걸 주로 어디 시공을 많이 하냐? 주로 조용해야 하는 학교, 그리고 병원, 그리고 요즘 층간 소음 문제가 많이 되죠. 그래서 주로 이제 아파트 이런 데에 시공을 많이 하고 있다는 점을 알려드립니다. 이제 납품 시점을 보면 우리나라의 대표 기업인 현대건설, GS건설, 대방건설, 포스코건설 이런 대기업에 주로 납품을 하고 있다는 점을 우리가 이제 납품 실적서를 보면은 알 수가 있습니다. 특히 이 제품은 일본에도 납품을 많이 했는데요. 특히 일본 같은 경우는 이제 우리나라보다는 건축 감리가 좀 더 까다롭게 보통 유명하지요. 근데 이제 이 제품들이 납품 실적서를 보면 1000곳도 넘는 아주 많은 곳에 공사를 했다는 것을 우리가 실적을 보면 알 수가 있습니다. 방음 파이프는 두 가지가 있는데요. 요게 이제 조금 아까 설명드렸던 2040 방음 파이프고, 요거는 똑같은 2040 방음 파이프인데 요 안에 나선형으로 스핀이 들어가 있습니다. 그래서 보통 2040 방음 스핀관이라고 되어 있습니다. 그래서 이제 요 2040 방음 파이프 같은 경우는 보통 35에서 125까지 6가지가 생산이 되고 있고, 요 방음 스핀관은 주로 이제 입상관에 주로 설치를 많이 했는데요. 주로 75하고 102가지만 생산이 됩니다. 그 다음으로 2040 부속의 종류는 DRF 부속을 써보신 분들은 알 수 있을 텐데 종류는 DRF 종류하고 똑같습니다. 다만 이제 그 차이점은 외관상으로 보면 똑같습니다. 그런데 이렇게 들어보면 요게 DRF 부속보다 2040 부속이 50% 정도 무겁고요. 그리고 여기 보시면 자세히 보면 2040이라고 글씨로 써 있습니다. 또 하나는 여기 보시면 보이시나요? 여기 원이 하나, 둘, 세 개 이렇게 그려져 있습니다. 그래서 2040 부속은 2층 구조로 되어 있고, 그다음 3개의 원형 패드로 되어 있어서 소음을 많이 줄였다는 점을 알 수 있습니다. 특히 이제 아파트나 이렇게 밀집된 곳에서 이제 사시다 보면 집이나 위층에서 양병이 내렸을 때 물소리가 심하다 이런 걸 느껴보신 적은 있으시죠? 그래서 2040 PPI에서 나온 양변기 부속으로 시공을 하시면 이제 소음을 좀 줄일 수 있는데요. 이제 그 부속 종류를 알려드리면, 양변기 엘보를 보시면 일반적으로 처음 보시는 것도 많을 텐데요. 총 9가지가 있습니다. 지금 이 앞에 있는 것들은 보통 이제 슬리브형이라고 하고, 이 슬리브형을 보면은 이렇게 좀 짧은 거 보시면 좀 짧죠? 요 이제 위에 모양은 이제 고무링이 있고 없는 거 차이가 있고, 보통 단곡관이라고 하는데, 요거는 보시면 이제 좀 길지요. 여기 기역자가. 그래서 요건 장곡관이라고 합니다. 요거 같은 경우도 일반 엘보보다 훨씬 더 길지요. 그래서 이제 물 내려가는 흐름이 훨씬 좋고, 특히 이제 요 제품을 보시면 여기가 잘 보이실지 모르겠는데 이렇게 해서 바로 내려가는 게 아니라 살짝 이렇게 꼬부라져서 이렇게 내려가서 S자라고 되어 있습니다. 그래서 요게 소음을 많이 줄여준다, 그렇게 알려져 있고요. 또 한 가지는 요 제품하고 요 제품을 보면은 요거는 높이가 4cm, 요게 7cm인데 요거는 왜 이렇게 되어 있냐면 이제 천장에 이제 보온재로 되어 있어서 만약 요 높이가 4cm여야 되는 경우도 있고 요게 7cm로 돼야 되는 경우도 있어서 요게 구분해서 만들었습니다. 요거는 이제 슬리브형 5가지고 단관을 이용해서 하는 거 4가지를 알려드리겠습니다. 4가지는 단관을 이용해서 쓰는 건데요. 요거는 높이가 안 맞을 때 이런 파이프로 이렇게 껴서 이렇게 연결해서 쓰라고 되어 있는 겁니다. 그래서 요거 4가지가 있는데, 요 4가지는 이렇게 짧은 거 단관 엘보고요. 보시면 길죠? 요건 장엘보가 2가지가 있습니다. 그래서 총 9가지가 이렇게 있는데, 요 제품들은 이제 현장에
상황에 따라서 뭐 이제 짧은 거 써야 될 때도 있고 공간에 여유가 있으면 긴 걸 써야 될 때도 있는데, 가능하면 긴 걸 써주시는 게 훨씬 더 소음을 줄이는 데는 도움이 될 수 있습니다. 총 9가지를 양변기 앨브를 설명을 해드렸는데, 뭐 더 궁금하신 사항이 있으실 수 있잖아요. 그러시면은 네이버에서 들어가셔서 PPI 파이프를 검색하시면 그 안에 PPI 파이프에서 나오는 모든 자료, 특히 이제 오늘 설명드린 2040 파이프하고 부속에 대한 설계 및 자료, 도면, 이런 게 아주 상세하게 나와 있습니다. 그리고 내진 설계에 9가지 우리가 실험을 한 DH라는 파이프가 있는데, 그게 롯데타워 123층에 시공이 되어 있습니다. 그래서 그 고층 빌딩이나 큰 건물들에는 주로 DH 파이프를 사용하시는 현장들이 많은데요. 거기 설계하시는 분들이나 일하시는 분들은 거기 들어가서 자료를 보시면 상세하게 설명이 되어 있습니다. 그래서 그 자료를 받으시면 되고, 그 다음에 이제 저희 사이트에 홍성 현대종합성사라고 검색을 하시면 2040 파이프하고 부속, 그 다음에 DH 파이프, 그 다음에 PPI 파이프에서 나오는 일반 우리가 보통 얘기하는 뭐 VG2, 지금 이제 SDR33이라고 하는데요. 그런 게 이제 단가하고 부속하고 그러니까 모두 다 나와 있습니다. 그래서 구매하시기 편하도록 해놨으니까 그쪽을 참고하시면 좋을 것 같습니다. 그래서 오늘 내용이 좋았다면 구독, 좋아요 부탁드립니다.